बास्कर्स एरिया यूट्यूब चैनल को स्वागत। आंध्र प्रदेश राष्ट्र में उठी केजीबीवी अनग कस्तूरीबा गांधी बालिका विद्यालय दादापू अन्नी जि मरी डेमो मरी इंटरव्यू लेदा मरी स्किल टेस्ट अनेदी पूर्ति काबोतुन्न विषय मनंदर कूडा तेलिसिंदे। मरी चाला वरकु अन्नी जिल्लाल्लो इप्पटिके पूर्तयिंदि, मरिकोन्नि जिल्लाल्लो मरी प्रस्तुतं कोनसागुतोंदि। मरी ई डेमो लेदा इंटर्व्यू लेदा स्किल टेस्ट अनेदि पूर्ति अयिन तर्वात मरी अन्नी जिल्लालकु संबंधिंचिनटुवंटि फाइनल सेलेक्षन लिस्ट अनेवि विडुदलवुतायि। अदि कूडा मरी ई केजीबीवी की संबंधिंचिनटुवंटि वेबसाइट लोने विडुदलय्ये अवकाशं उंदि। मरी केजीबीवी की संबंधिंचिन वेबसाइट अड्रस एपी kgbv.apcfss.in अने वेबसाइट लो मरी ये फाइनल लिस्ट अने भी फाइनल सेलेक्शन लिस्ट अने भी विडुदलय्ये अवकाशं उंदी। मरी ये केजीबीवी की सर्टिफिकेट वेरिफिकेशन को कोन्नी जिल्लालो 1:5 रेशियो लो मरी पेलवडं जरिगिंदी। कानी ఈ డెమో లేదా స్కిల్ టెస్ట్ లేదా ఇంటర్వ్యూకు మాత్రం 1:3 రేషియోలోనే పిలవడం జరిగింది। కాబట్టి చాలా మంది అభ్యర్థులు మేము సర్టిఫైడ్ వెరిఫికేషన్ కు హాజరయ్యాం, మరి మాకు డెమోకు కాల్ రాలేదు అని అడుగుతూ ఉన్నారు। మరి ఎవరైనా వారి స్థానంలో ఆబ్సెంట్ అయితే వారి స్థానంలో పిలిచే అవకాశాలు ఉంటాయి, కానీ మరి ఇప్పటికే చాలా వరకు 1:3 రేషియోలో పిలిచి డెమో లేదా ఇంటర్వ్యూస్ అనేవి కొన్ని జిల్లాల్లో కండక్ట్ చేస్తున్నారు, మరి కొన్ని జిల్లాల్లో ఇప్పటికే పూర్తి అవడాన్ని కూడా మనం గమనించవచ్చు। మరి ఈ ప్రాసెస్ అంతా పూర్తైన తర్వాత ఎవరైతే సెలెక్ట్ అయ్యారో అంటే మరి టీమ్ ఏదైతే మీకు డెమో నిర్వహించడం జరిగిందో ఆ టీమ్ ఇచ్చినటువంటి మార్కులు తర్వాత మీకు వచ్చినటువంటి వెయిటేజ్ లో వచ్చినటువంటి మార్కులు అన్ని కలిపి మరలా ఫైనల్ సెలక్షన్ లిస్ట్ అనేది తయారు చేయడం జరుగుతుంది। ఆ ఫైనల్ సెలక్షన్ లిస్ట్ లో ఎవరైతే మరి మెరిట్ లో ఉండడం జరుగుతుందో అటువంటి అభ్యర్థులకు మరి పోస్ట్ అనేది కన్ఫర్మ్ చేయడం జరుగుతుంది। మరి అటువంటి అభ్యర్థులకు కౌన్సిలింగ్ అనేది నిర్వహించి మరి వారు ఎక్కడ मरी उद्योग चेयर दाँ मैनुअल काउंसलिंग द्वारा मरी वारी स्थानों के जरूरत मरी अटंती स्थापना वार वे रिपोर्ट चाहिए अवसर उ मरी रिपोर्ट तरवा वो कांट्राक्ट उद्योग काबट्टी कांट्राक्ट की अटे अग्रीमेंट की वेला उ इक दा तरवा वो रेग्युर् पाठशाल पेयवचु इधी तरवा जरगबोये केजीबीवी की संबंधी प्रोसीजर। मैं श्रीकाकुलम जिले को संबंधी इप्के अन्नी इंटरव्यू पूर्त्याई अने समाचारानी दिनपत्रिक मन गमु केजीबीवी पोस्ट को इंटरव्यू पूर्ति कस्तूरीबा गांधी बालिका विद्यालयों खाली पोस्ट को निर्वहन इंटरव्यू सोमवार तो मुगाई जेसी एम नवीन आध्र्यन इंटरव्यू जरगाई आरवीएम एपीसीआर डॉट जयप्रकाश डीईओ तिरुमल चैतन्य डेमोलु निर्वहिंचारु। मरी श्रीकाकुलम जिल्लालो डेमोलने पूर्तिगा कंप्लीट अय्यायि, मरिकोन्नि जिल्लाल्लो प्रस्तुतं जरुगुतुन्नायि। मरी ई जिल्लाल्लो कूडा पूर्तैन तर्वात फाइनल गा सेलेक्षन लिस्ट अनेदि विडुदल चेसे अवकाशालु उन्नायि। मरी इदि केजीबीवी की संबंधिंचिनटुवंटि समाचारं। इक अनंतपुरं जिल्लालो ICDS पोस्टुल भर्तीकि मरी नोटिफिकेशन विडुदल चेयडं जरिगिंदि, दानिकि संबंधिंचिन समाचारान्नि मनं इक्कड चूस्तू उन्नां। ICDS लो पोस्टुल भर्तीकि दरखास्तुलु NNM पोषण अभियान प्रोजेक्ट लो कॉन्ट्रैक्ट प्रतिपादिकन जिला प्रोजेक्ट कोऑर्डिनेटर जिला प्रोजेक्ट असिस्टेंट पोस्ट भर्ती की नोटिफिकेशन विडुदल चेसिनट्लु ICDS इंचार्ज प्रोजेक्ट डायरेक्टर श्रीदेवी ओ प्रकटनलो तेलिपारु। प्रोजेक्ट कोऑर्डिनेटर पोस्ट को कंप्यूटर साइंस इनफॉर्मेशन टेक्नोलॉजी लो डिग्री लेदा डिप्लोमा चेसी उंडालनी अन्नारु। अप्लिकेशन मेंटेनेंस सपोर्ट लो 2 संवत्सरालु पनिचेसिन अनुभवं उंडाली, इक तेलुगु चदवडं रायडं कंप्यूटर परिज्ञानं उंडालनी तेलिपारु। इक प्रोजेक्ट असिस्टेंट पोस्ट को सोशल साइंस न्यूट्रिशन डिग्री तत्समान पीजी डिप्लोमा कलिगि उंडालनी पेर्कोन्नारु। टीम सभ्युलकु शिक्षण पर्यवेक्षण लो 2 संवत्सराल अनुभवं तेलुगु इंग्लीश रायडं चदवडं कंप्यूटर इंटरनेट वाडकंलो प्रावीण्यं उंडालनी अन्नारु। जिल्ला अंतटा पर्यवेक्षिंचेंदुकु संसिद्धुलै उंडालनी अन्नारु। जुलै 4 नुंचि 12 लोगा ICDS प्रोजेक्ट डायरेक्टर कार्यालयंलो दरखास्तुलु अंदजेयालनी कोरारु।
కాబట్టి మరి ఎవరైతే ఈ ఐసిడిఎస్ పోస్టుకు సంబంధించినటువంటి అర్హతలు ఆసక్తి ఉందో అటువంటి వారు మరి జూలై 4 నుంచి 12వ తేదీల మధ్యలో మరి ఐసిడిఎస్ ప్రాజెక్ట్ డైరెక్టర్ కార్యాలయంలో మరి కలిసి మీరు దరఖాస్తు అనేది అందజేయవచ్చు మరి ఇది ఐసిడిఎస్ పోస్టుకు సంబంధించినటువంటి సమాచారం ఇక 331 వైద్య పోస్టుల భర్తీకి వాక్ ఇన్ ఇంటర్వ్యూలు వచ్చే నెల అనగా జూలై 5వ తేదీ నుంచి నిర్వహణ శాశ్వత కాంట్రాక్ట్ పద్ధతిలో పోస్టుల భర్తీ ఏపీ వివిపి కమిషనర్ డాక్టర్ వెంకటేశ్వరరావు రాష్ట్ర వైద్య ఆరోగ్య శాఖలోని ఏపీ వైద్య విధాన పరిషత్ ఏపీ వివిపి పరిధిలో 14 స్పెషాలిటీల్లో 331 వైద్య పోస్టుల భర్తీకి వచ్చే నెల 5వ తేదీ నుంచి వాక్ ఇన్ ఇంటర్వ్యూ నిర్వహించనున్నట్లు ఏపీ వివిపి కమిషనర్ డాక్టర్ వెంకటేశ్వర్ బుధవారం తెలిపారు శాశ్వత కాంట్రాక్ట్ పద్ధతిలో పోస్టుల భర్తీ ఉంటుందని అన్నారు ప్రభుత్వ వైద్యులుగా పనిచేసి రిటైర్ అయిన వారికి కాంట్రాక్ట్ పద్ధతి నియమకాల్లో అవకాశం కల్పిస్తున్నట్లు చెప్పారు ఈ ఏడాది జూన్ 1వ తేదీ నాటికి 70 ఏళ్లు పైబడిన రిటైర్డ్ వైద్యులు అర్హులని తెలిపారు 5వ తేదీ జనరల్ మెడిసిన్ జనరల్ సర్జన్ డెర్మటాలజీ మైక్రోబయాలజీ ఫారెన్సిక్ మెడిసిన్ స్పెషాలిటీల్లో 7వ తేదీ గైనకాలజీ అనస్థీషియా ఈఎన్టి పాథాలజీ 10వ తేదీ పీడియాట్రిక్స్ ఆర్థోపెడిక్స్ ఆప్టమాలజీ రేడియాలజీ సైకియాట్రీ స్పెషాలిటీల్లో ఇంటర్వ్యూ నిర్వహిస్తామని వివరించారు షెడ్యూల్ ప్రకారం అభ్యర్థులు గొల్లపూడిలోని ఏపీ వివిపి కార్యాలయానికి ఉదయం 10 గంటలకు చేరుకొని దరఖాస్తులు సమర్పించాలని చెప్పారు నోటిఫికేషన్ వివరాల కోసం అభ్యర్థులు hmfw.ap.gov.in అనే వెబ్‌సైట్ ని సందర్శించాలని మరి ఈ వెబ్‌సైట్ లో దీనికి సంబంధించినటువంటి పూర్తి వివరాలు వారికి అందుబాటులో ఉంటాయి అని తెలియజేయడం జరిగింది మరి దీనికి సంబంధించి ఇంకా ఏవైనా అభ్యర్థులకు సందేహాలు ఉన్నా లేదా ఇతర వివరాల కోసం 0630113878 ఫోన్ నంబర్ లో గాని లేదా apvvpwalkinrecruitment@gmail.com అనే ఈమెయిల్ ఐడి లో గాని సంప్రదించాలని కోరారు కాంట్రాక్ట్ పద్ధతి నియమకాల్లో గిరిజన ఆసుపత్రుల్లో 2.50 లక్షలు గ్రామీణ ఆసుపత్రుల్లో 2 లక్షలు పట్టణ ప్రాంతాల్లో 1.30 లక్షల చొప్పున వేతనాలు ఉంటాయని తెలిపారు ప్రభుత్వ ఆసుపత్రుల్లో ఒక్క పోస్ట్ కూడా ఖాళీగా ఉండకుండా చూడాలనే చర్యల్లో భాగంగా ప్రభుత్వం ఇప్పటికే 48,000కు పైగా పోస్టులను భర్తీ చేసిన విషయం తెలిసిందే ఏపీ వివిపి పరిధిలోని గిరిజన గ్రామీణ ఆసుపత్రుల్లో స్పెషాలిటీ వైద్యులను పూర్తి స్థాయిలో అందుబాటులో ఉంచడానికి ఇప్పటికే పలుమార్లు వాక్ ఇన్ ఇంటర్వ్యూ నిర్వహించారు వివిధ కారణాలతో ఖాళీగా ఉన్న పోస్టుల భర్తీకి మరోసారి ఇంటర్వ్యూలు నిర్వహించనున్నారు మరి మొత్తానికైతే ఆంధ్రప్రదేశ్ ప్రభుత్వం ఏ ఒక్క వైద్య పోస్టు కూడా ఖాళీగా ఉండకూడదు అనే ఉద్దేశంతో కాంట్రాక్ట్ మరియు శాశ్వత పద్ధతుల్లో ఈ పోస్టులను భర్తీ చేస్తోంది మొత్తంగా 331 వైద్య పోస్టుల భర్తీకి వాక్ ఇన్ ఇంటర్వ్యూ అనేది నిర్వహిస్తోంది అది కూడా 14 స్పెషాలిటీలలో మరి ఇప్పటికే మనం షెడ్యూల్ చెప్పాం 5వ తేదీన అంటే జూలై 5వ తేదీ జూలై 7వ తేదీ జూలై 10వ తేదీన ఈ వాక్ ఇన్ ఇంటర్వ్యూలు అనేవి జరగబోతున్నాయి మరి ఈ షెడ్యూల్ లో పేర్కొన్నటువంటి దాని ప్రకారం మరి ఎవరైతే అర్హత ఆసక్తి ఉన్నటువంటి వారు ఉన్నారో అటువంటి వారు ఈ వాక్ ఇన్ ఇంటర్వ్యూకు హాజరై మరి కాంట్రాక్ట్ పద్ధతుల్లో వైద్యుల నియమకం అలాగే శాశ్వత పద్ధతుల్లో కూడా వైద్యుల నియమకానికి మరి హాజరు కావచ్చు ఇది 331 వైద్య పోస్టులకు సంబంధించినటువంటి సమాచారం ఇటువంటి ముఖ్యమైన సమాచారాన్ని భాస్కర్ సేరియా మీకు అందిస్తూ ఉంటుంది మరి ఈ సమాచారం మీరు మిస్ కాకుండా పొందడానికి మన భాస్కర్స్ ఏరియా యూట్యూబ్ ఛానల్ కు సబ్స్క్రైబ్ అవ్వండి Thank you. Thank you for watching this video.